హాయ్ అండి, వెల్కమ్ టు స్వర్ణ హ్యాపీ హోమ్. ఈరోజు రెసిపీ రెస్టారెంట్ స్టైల్ చికెన్ ఫ్రైడ్ రైస్. ఈ చికెన్ ఫ్రైడ్ రైస్ చేయడం కోసం ముందుగా ఒక కప్పు బాస్మతి బియ్యాన్ని శుభ్రంగా కడిగి తగినన్ని నీళ్లు వేసి కనీసం పావుగంట పాటు నానబెట్టుకోవాలి. ఒక వెడల్పాటి ప్యాన్లో 4 నుంచి 5 కప్పుల వరకు నీళ్లు వేడి చేసుకొని దానిలో 1 టీ స్పూన్ నిమ్మరసం, 1/2 టేబుల్ స్పూన్ ఉప్పు, 1/2 టేబుల్ స్పూన్ నూనె వేసి బాగా కలిపి మరగనివ్వాలి. నీళ్లు ఇలా మరగడం స్టార్ట్ అయ్యాక మనం నానబెట్టి ఉంచుకున్న బియ్యాన్ని నీళ్లు లేకుండా వేసుకోవాలి. 10 నుంచి 15 నిమిషాల పాటు లో టు మీడియం హీట్ మీద ఈ బియ్యాన్ని ఉడికించుకోవాలి. 10 నిమిషాల తర్వాత ఇలా చెక్ చేసుకుంటూ ఉండాలి. రైస్ అన్నది ఒక 90% ఉడికిపోయాక ఇలా క్లిప్లో చూపించినట్లుగా నీళ్లు లేకుండా వార్చుకోవాలి. కొన్ని నిమిషాల తర్వాత అన్నాన్ని ఒక వెడల్పాటి ప్లేట్లోకి తీసుకొని చల్లారనివ్వాలి. తర్వాత ఇలా 1/2 కేజీ బోన్లెస్ చికెన్ని బైట్ సైజ్ పీసెస్లో కట్ చేసుకోవాలి. శుభ్రంగా కడిగి దీనిలో 1/2 టీ స్పూన్ మిరియాల పొడి, 1/2 టీ స్పూన్ ఉప్పు, 1 టీ స్పూన్ సోయా సాస్, 1/2 టీ స్పూన్ వెనిగర్ వేసి ఒకసారి కలుపుకోవాలి. తర్వాత 1 టేబుల్ స్పూన్ వరకు కార్న్ ఫ్లోర్ కానీ బియ్యం పిండి కానీ వేసి ఒకసారి బాగా కలుపుకొని ఫ్రిడ్జ్లో కనీసం 1 గంట పాటు మ్యారినేట్ చేసి ఉంచుకోవాలి. తర్వాత మనం ఫ్రైడ్ రైస్లోకి అవసరమైన వెజిటేబుల్స్ అన్నీ కూడా క్లిప్లో చూపించినట్లుగా కట్ చేసి రెడీగా ఉంచుకోవాలి. స్టవ్ ఆన్ చేసి వెడల్పాటి ప్యాన్ పెట్టుకొని 1 టేబుల్ స్పూన్ వరకు ఆయిల్ వేసి వేడయ్యాక మనం మ్యారినేట్ చేసి ఉంచుకున్న చికెన్ ముక్కలు వేసి లో టు మీడియం హీట్ మీద చికెన్ బాగా ఉడికేంత వరకు, అలాగే మంచి కలర్ వచ్చేంత వరకు వేయించుకోవాలి. మధ్య మధ్యలో కలుపుతూ చికెన్ క్లిప్లో చూపించినట్లుగా ఇలా గోల్డెన్ కలర్ వచ్చేంత వరకు వేయించుకోవాలి. చికెన్ ఇలా వేగిపోయాక వేరొక బౌల్లోకి ఈ చికెన్ పీసెస్ తీసి పక్కన ఉంచుకోవాలి. వేరొక బౌల్లో 3 గుడ్లు తీసుకొని కొంచెం ఉప్పు, మిరియాల పొడి వేసి బాగా బీట్ చేసుకొని పక్కన ఉంచుకోవాలి. ఇప్పుడు అదే ప్యాన్లో మిగిలిన ఆయిల్లో మరొక టేబుల్ స్పూన్ ఆయిల్ వేసి వేడయ్యాక చాలా చిన్నగా కట్ చేసుకున్న అల్లం వెల్లుల్లి ముక్కలు వేసి కొన్ని సెకండ్ల పాటు హై హీట్ మీద వేయించుకోవాలి. తర్వాత దీనిలో కట్ చేసుకున్న వైట్ స్ప్రింగ్ ఆనియన్స్, క్యారెట్ ముక్కలు, అలాగే క్యాప్సికమ్ ముక్కలు కూడా వేసి హై హీట్ మీద 1 నుంచి 2 నిమిషాల పాటు వేయించుకోవాలి. మరి మెత్తగా మగ్గిపోకుండానే ఇలా క్రిస్ప్గా ఉన్నప్పుడే దీనిలో ఒక పక్కకి ఈ వెజిటేబుల్స్ అన్నీ కూడా పక్కకి పెట్టుకొని మనం బీట్ చేసి ఉంచుకున్న ఈ ఎగ్స్ మిశ్రమాన్ని కూడా వేసుకోవాలి. కొన్ని సెకండ్ల తర్వాత ఎగ్ ఇలా కొంచెం ఆమ్లెట్లా రెడీ అవుతుంది కదా. తర్వాత ఇలా చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని బాగా వేయించుకోవాలి. తర్వాత మనం వేయించి ఉంచుకున్న చికెన్ ముక్కలు కూడా వేసి ఒకసారి కలుపుకోవాలి. ఇప్పుడు దీనిలో 1/2 టీ స్పూన్ వరకు ఉప్పు, 2 టీ స్పూన్ల సోయా సాస్, 1 టీ స్పూన్ వెనిగర్ వేసి బాగా కలుపుకోవాలి. తర్వాత మనం ఉడికించి ఉంచుకున్న ఈ అన్నాన్ని కూడా వేసి 1 టీ స్పూన్ పెప్పర్ పౌడర్ వేసి బాగా కలుపుకోవాలి. సోయా సాస్లో కొంచెం సాల్ట్ ఉంటుంది కాబట్టి కొంచెమే సాల్ట్ వేసానండి. ఇవన్నీ బాగా కలుపుకున్నాక ఒకసారి ఉప్పు సరి చూసుకొని అవసరం అనుకుంటే మరి కొంచెం ఉప్పు వేసి కలుపుకోవాలి. స్టవ్ ఆఫ్ చేసుకొని గ్రీన్ స్ప్రింగ్ ఆనియన్తో గార్నిష్ చేసి వేడివేడిగా సర్వ్ చేసుకోవచ్చు. ఈ రెసిపీలో చికెన్ను కొంచెం ఆయిల్లో కాకుండా డీప్ ఫ్రై చేసి కూడా ఫ్రైడ్ రైస్లో వేసుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.